హాయ్ ఫ్రెండ్స్, మా మనవరాలకు శనగలు గుడాలు వేసిన ఇక బుక్తారు, మంచిగా తింటారు. ఇద్దరు సమ్మర పడుకుంటే తింటారు. ఇక వాళ్ళకి బళ్ళు స్టార్ట్ అయితే ఇక వాళ్ళు ఏది తినలేరు. ఇక వాళ్ళకి టైంకి వచ్చేటాలకి ఇక రాసుకునుడు పూసుకునుడే ఉంటుంది. ఏది ఉండేది. గుడాలు వేసిన బుక్తారు ఇద్దరు శనగలు. మీరు వేసుకుంటారా గుడాలు? ఇంకా అట్లా వేసి పెట్టురాగో పిల్లగానిలాగో. మా చిన్న మనవరాలు 2 గిన్నెలు పోసుకున్నది. మా పెద్ద మనవరాలాగో పన్ను ఊసిపోయింది ఒకటాగో. మా వీడియో నచ్చితే లైక్ చేయర్రి, షేర్ చేయర్రి, కామెంట్స్ పెట్టుర్రి. మా మనవరాలు మంచుకున్నారు లేదా పెట్టురాను. మా వీడియో నచ్చితే లైక్ చేయరాను. మా వీడియో నచ్చితే లైక్ చేయర్రి అన్న.